เนี่ย ม่อนเสียง เออ พี่น้อง มื้อนี้ก็สิพากันมาลอยกระทงอยู่บ่ออยู่หนองสาข่อย สองผัวเมียเนาะ บ่ได้อยู่ในวัดในวาก็ได้นะพี่น้อง เฮามาลอยกระทง อธิษฐานสมบัติสมมาคุณเจ้าแม่คงคา เจ้าแม่ธรณี เจ้าแม่คงคา แล้วก็สิ่งศักดิ์สิทธิ์ทั้งหลายเนาะ มื้อนี้ก็เป็นวันเพ็ญเดือน 12 ลูกทั้งสองคนก็สิมาขอสมบัติสมมา ขอพรนำเจ้าแม่คงคาและเจ้าแม่ธรณีทั้งปวง ให้ลูกหลานมีความสุขความเจริญ อีพ่ออีแม่สุขกายสบายใจ คำอธิษฐานก็ได้กล่าวไปแล้วพี่น้อง แต่ว่าตอนนี้ก็เลยมาถ่ายเอา เทียนธูปมันอันนี้ ขอให้มีความสุขความเจริญ เป็นดังลุงยาวของเจ้า คืนนี้ของข่อยไปแล้ว ขอให้โชคหมานร่ำรวย มีความสุขความเจริญเด้อ เจ้าแม่ธรณี เจ้าแม่คงคาก็ดี ลูกหลานมาจุดธูปบูชาลอยกระทงวันเพ็ญเดือน 12 สวยงามมากเลย โอ้ ของลุงยาวมาแล้วพี่น้อง ไปด้วยกัน ไปนำกันสองผัวเมีย อ้าว เฮาบ่ได้อยู่วัดอยู่วาก็อยู่นี่ก็ถือว่าก็ดีเนาะพี่น้อง ทุกสิ่งทุกอย่างก็อยู่ในจิตในใจของเฮานี่แหละ ขอให้ฮอดให้ถึงเจ้าแม่คงคา เจ้าแม่ธรณีเด้อ ให้เบิ่งให้แยงครอบครัวของลูกหลานอยู่เย็นเป็นสุข มีความสุขความเจริญ แต่นี้ต่อไปสมความมุ่งมั่นปรารถนา พ่อยาวๆ คือไปสาเด้อเนาะ เออ ไปวังวัง ขอให้มีความสุข ไอ้ย่าเนี่ย เจ้าก็ลอยไปข้างๆ เนาะ เจ้าแม่คงคา